Alliance requested. Where shall we start? Let's get. Our building is finished. Enemy Alliance formed. Training. Alliance formed. New construction options. Building. Our building is finished. Building. New construction options. Our building is finished. Training. Our building is finished. Now I can just have to eat all about what I have to eat. Garrison. Unit ready. มีมังอะคุณถามเลยโลโก้อีทูเกรดไม่แต่ในเรื่องฮะอะไรจะบ้างเหรอ building is finished ก่อนที่จะมีสปีดมานี่แม่งหลายbuilding Our building is finished. A warrior has fallen. Midnight. A warrior has fallen. Midnight. นั่นคือ Midnight ของมึงเหรอ นั่นคือ Midnight มึงเหรอ Reinforcements ready. Repairing. Tech building captured. Nothing will stop us. Our building is finished. Building.No cost is too great. Prepare to fight. USA Armor Division. Anywhere you say, sir. Oh, I'm not going to ask. Where shall we strike? Our courage will be seen by all. Yes, I go. USA Armor Division. Clearing terrain. Heavy armor ready for action. Let's go for it. No cost. The building is finished. The warrior is full.New construction options. A warrior has become stronger. Building. Unit ready. New construction options. Our building is finished.Night unit ready. Structure garrison. No god. On your command. อย่างไรอย่างมาตรฐานอย่างของมาตรฐานก็มีส่วนด้วยให้เรื่องเตรียมเงินตายหายอ่ะมีสติให้ตื่นเยอะทำไมไม่กดยูนิตจังในอีต่อมา building อย่าบอกหายอ่ะตาต่างที่ช่วยจะบิวเป็นสติเจ็บตายNew construction ไม่ตายเดี๋ยวไม่รู้ building ไม่ตายเดี๋ยวไม่รู้ Foreman here ถูกจับ The higher order shall reign One path to freedom ถ้ามีคนหนึ่งชื่อว่าไอ้ราวะเดราวะรามิยะไม่ใช่นั่นอามิยะไอ้สัตว์ราตัวห้าดาวอะชื่อเหรอ unit เป็นเออเป็นเพื่อนเป็นกูได้อ้าวที่กูเกินเป็นราฟิโอลาเซลรีดีปาราซิโอลาซินลาเซนกันลาเซนกันตัดน้ำยูนิตยูนิตรีดีบิลดิ้งวีวิลนีดมอร์ฟันส์เจนเนอร์ยูนิตรีดีวีวิลนีดมอร์ฟันส์เจนเนอร์เอาคุณชื่อลาจูเกตหนึ่งไอ้สัตว์ยูนิตรีดี New construction option กูได้Unit ready. Our building is finished. Building. Unit ready. We will need more funds, General. Come. Unit ready. Our building is finished.Canzo. Unit ready. Building. Where shall we strike? To the. Unit ready.
Reinforcements ready. Unit ready. Unit ready. On hold. ผู้หาภาพประกอบโอเคภาพประกอบเต่าUnit ready. Unit ready. Where shall we strike? Building is finished. Unit ready. Where shall we strike? Our ally is under attack. Unit ready. Wow.นี่มันนั่งหาตัวละครชัวร์เนี่ยนั่งหาตัวละครนี่มันผิดล็อกใช่ไหมตู่ไม่ใช่เหรองั้นก็ไปใช่สัตว์ลงบทลงบทUnit ready. Building. เหมือนมึงผลิตยูนิตปิดตัวไว้ที่อ้าวไม่ใช่หรอไปสักนู่น Where shall we strike? เฮ้ยมึงเข้าคุกดีกว่าไอ้อย่างน้อยมึงก็ไม่โดนปลดเนี่ยมึงเข้าคุกยังดีกว่ามึงเข้าคุกไปเด้อเออใช่ตัวเด็ดเลย Unit ready. ใหญ่เลยเหมือนมิดหมอรอตัวไปรอตัวนะเหมือนมิด A warrior has fallen.A warrior has fallen. A warrior has become stronger. A warrior has fallen. A warrior has become stronger. A warrior has fallen. Reinforcements ready. A warrior has fallen. Unit ready. Our building is finished. A warrior has fallen. Yeah, เหมือนมีดหมอเวอร์ชันยาวเนี่ยใหญ่แต่พอในเกมจริงพอเราดีพอยทำไมมีดมันเป็นจังวะ Unit ready. เอามาประดับเกียร์ระดับOur ally is under attack. Unit ready. Whoa, what a long guard, right? Where shall we strike? Where shall we strike? We will need more funds, General. A warrior has become stronger. A warrior has fallen.
our building is finished. On hold. Where shall we strike? Look, it's for our member who finds general.Where shall we strike? ที่ตรงข้ามอ่ะที่ building เป็นรูปผู้ชายนั่นแหละไอ้ยาใส่ตัวนั้นแหละ A warrior has fallen ตอนนี้ตวัดข้ามอ่ะเนี่ย A warrior has fallen Our ally is under attackA warrior has become stronger. A warrior has fallen. A warrior has become stronger. A warrior has become stronger. A warrior has fallen. A warrior has fallen. A warrior has become stronger. A warrior has fallen. A warrior has become stronger. A warrior has fallen. ไอ้ตัวนี้กูใช้อยู่ประจำใช้เอาไว้แบบไว้ข้ามตัวที่อะไรวะทีวีแล้วก็ตัวทีวี A warrior has become stronger. A warrior has fallen. A warrior has become stronger. Unit ready. Our building is finished. A warrior has fallen. A warrior has become stronger. A warrior has fallen.Unit ready. A warrior has fallen. A warrior has become stronger. Our ally is under attack. Unit ready. A warrior has become stronger. Oh, no, no, no. This one is not going to be able to do it.ใส่ระเบิดมาสู้เรื่อยไม่ได้เลยว่ะต้องเข้าระยะประชิดถ้าเป็นดาเมจเพิ่ม 5% ได้ 400 เดียดดาเมจแบบต่อแบบแรงผักถ้าดาเมจระเบิดระเบิดแรงผัก 500% ได้ 400 On hold Cancel On hold Building And glowing Unit ready On hold Cancel Building Okay but then I rest Ready or set?Stay close to safety. Whatever. They are watching the enemy. I've been waiting for this. Unit ready. All right. Good luck for the new unit. Building is finished. Reinforcements ready. Where shall we strike? Our building is finished.Okay, but then I rest. Unit ready. What? We will not be oppressed. กลัวเขามาเพราะว่าเอาไว้ฆ่าตัวทีเวแบบตัวทีเวที่ก่อนที่มันจะเดินเนี่ยยืนนิ่งๆที่บอสนะนะ Unit ready. Beacon detected.A warrior has fallen. The enemy. Yes, I go. We'll strike. ใช่อย่างนั้นแหละ พอสกิล 7 พอสกิลบอกก็ลื้อออกแล้วก็วางใหม่เลย Punch of the next thing that goes. If you see my own. ตัวสกิลคูดาวน์เร็วเลยพอสกิลไม่มีมา Punch of the next thing that goes. All right. Unit ready. Where shall we strike? Our courage will be seen by all. ไอ้ตัวเหมือนกูเห็นที่ฝรั่งไอ้พวกตัวซิลเวอร์แอนพอสกิล 7 ปุ๊บเอาออกแล้วก็วางใหม่เซิร์ฟตัวผมแดง Unit ready อันนั้นคือเรื่องปกติใช่ปะ Unit ready อันนั้นเราคุยรู้คุยยินก็พอคุยที่ฝั่งอ๋อบางทีก็ต้องเอาออกเพราะคือไปคุยดาวนานเกินไปดีกว่าตอนดีพอร์ Unit ready แอนดีพอร์แต่พอจะเอาลงใหม่ใช้เกียร์ดีวะ60วิอะAir strike, ready. Where shall we strike? ถ้าเวลาเท่ากันนี่กลัวผมไปอ่ะเขาออกไม่ได้ค่าโค้ดครึ่งหนึ่งอ่ะถ้าจำไม่ผิดมันไป
Where shall we strike? Unit ready. Master คืออะไรวะ Unit ready. Attacking. เป็นเรื่องสิบนะ Attacking. Unit ready.A warrior has fallen. A warrior has fallen. แต่บางตัวก็คุ้มใช่ไหมบางตัวก็คุ้มอ่ะ Unit ready. แน่นอนสิว่าแอคแน่นอน Our building is finished. Unit ready. Unit ready. Building. เอาออกแล้วก็เอาออกแล้วก็วางใหม่มันตูแบบรู้ปะรู้โลกปะหรือว่าไม่ Yes Yes You แอด Unit ready ไอ้พวกตัวโลกแล้วปะวะตัวโลกเอาโลกออกขอนี้ก่อนUnit ready. Our building is finished. Where shall we strike? Unit ready. A warrior has become stronger. A warrior has become stronger. Where shall we strike?Unit ready. Sweet ascension of doom. Yeah, if you say so. All right. Warning. I'm going to be trapped. Where shall we strike? A warrior has fallen. A warrior has become stronger. Sweet ascension of doom. Someone's gonna pay.Something more massive. Yeah, โดนไอ้คนนั้นโดนไอ้ตัวอะไรวะUnit ready. A warrior has fallen. A warrior has become stronger. A warrior has fallen. A warrior has become stronger. A warrior has fallen. A warrior has become stronger. A warrior has fallen. A warrior has become stronger. A warrior has fallen. A warrior has become stronger.A warrior has fallen. A warrior has become stronger. พาดองเตอร์กลับบ้านมึงมีเรื่อง A warrior has become stronger. A warrior has fallen. Unit ready. A warrior has become stronger. A warrior has fallen. A warrior has fallen.Our building is finished. A warrior has fallen. Our base is under attack. A warrior has fallen. Our ally is under attack. Unit ready. A warrior has fallen. Our ally is under attack.ใช่มันตีแบบมันเหมือนว่าจะเอาด็อกเตอร์ไปทำอะไรวะด็อกเตอร์ Repairing If you say so Tragedy มันเป็นพวกนะก็คือมึงจะจับไอ้เอกจะจับไอ้เอกมึงจะจับผู้นั้นไปทำเป็นฝั่งตัวร้ายไม่ได้ Where shall we strike จับตัวเราไปทำเป็นตัวร้ายแล้วก็ไปสู้กับตัวดีฮะ
We will need more ทำไมเป็นอาวุธของเทริร่างใหม่ใช่ใช่ร่างใหม่ใช่ร่าง 2,000 ปีอ่ะ A warrior has become stronger. Our building is finished. Our ally is under attack. กูไปเปิดจองของSP อ่ะของเจ้าร่างใหม่Repairing. What do you mean? อุปกรณ์นั้นแหละเออตกใจไงเฮียไม่มาไหนวะติดที่หน้าแล้วกันนี้อ่ะมันต้องเก็บเก็บไปเถอะเอามาใช้งานก็ได้แบบเปิดหน้ากล่องเปิดหน้ากล่องไม่มาได้ไงให้คุณเลือกตกใจเลยกูยังไม่หวังยังไม่หวังในลูกกาของเทลิล่านี้แค่แค่เอาไปบัฟได้มาแค่ถึงพอดี Building.Building. On hold. สวัสดีเทริเจ้าของอาวุธของเจ้าไป Reinforcements. อ๋อไม่ได้เล่นเกมหลายบทนั่นตาที่เกียร์ทำดีครับผมแต่เราบอกไม่เป็นไง Unit ready. Where shall we spread? เออมีปีนะจังอ่ะข้ามึงเล่นข้าต่อสีแดงกันล่ะนี่แหละตัวความรักผมลูกค้าเอาละโอเคนี่แหละความรักของผมลูกค้าลูกชายแฮกตัวมึงหนีรับแก้วนะไอ้ตัวนี้ยิ่งเบื่ออยู่ไม่ใช่หรอคำคาเนี่ยมีโล่ไงโล่ห้าชั้นเอาไปเป็นแน่เลยจะเบื่อจะลำคาคำแพงแก้วทั้งเก้าทั้งห้าชั้นไงเพื่อนบิลดิ้งอิสฟินิชช์I've been waiting for this. กูไม่เข้าใจคำกูไม่เข้าใจพวกฟิสิกส์แต่ละเกมว่าอย่างไรครับจริงไงเงี้ยในโซอีโวอ่ะแม่งระเบิดไม่สามารถทำลายต้นไม้ได้รถชนก็ไม่เข้าไอ้สัสฟิสิกส์นี้อ่ะมันก็รู้ที่เกมผักจีไงมึงก็ลองฟิสไมล์มึงก็ลองมิโตมึงขึ้นกูนะถ้าเกิดมันสามารถทำลายได้เนี่ยเครื่องมึงจะรับไหวไหมเครื่องมึงจะรับไหวไหมถ้าแบบอยู่แบบระเบิดโยนลงดินเนี่ยตู้มันที่แบบวิเฟกดินโผล่มาตู้ถ้าเกิดจะอยู่ตู้ทั้งแม่แบบมีร้อยคนใช่ไหมถ้าเกิดร้อยคนอ่ะแม่ปลาระเบิดพร้อมกันอ่ะหายอ่ะหัวแข็งหัวแข็งเนี่ยไม่ใช่โปรแกรมเนี่ยไม่เข้าใจยูนิตเรดดี้รายละเอียดเป็นเยอะคือพอไม่ใช่ก็มีจำกัดA warrior has fallen. A warrior has become stronger. A warrior has fallen. A warrior has become stronger. Building. Unit ready. A warrior has become stronger. A warrior has fallen.Our base is under attack. Unit ready. Don't push me. A warrior is falling. Unit ready. Unit ready. Training.ดีฟ้ามันมาเออ Airstrike Where shall we start? ตัวเงียจะมีตัวไฟเลือดเลือดสูงมาย Unit ready มึงจะบอกตัวไฟเลือดสูงเฮีย Cancel On hold Cancel A warrior has fallen Unit ready ทำงานกับบอสตัวนี้อยู่โลหะWe will need more funds generated. Unit ready. Without delay.
Unit ready. โอ้ยเหี้ยโล่โล่กันสายฟ้าอีก Our building is finished. โอ้โหแกกูเลยกูอู้ไม่คุยกับคนกินหนูครับข่าวดับหนูคุยกินหนูครับหมายกินหนูครับผมหมายกินหนูคุณกินหนูเหรอ Unit ready หนูหนูมาใช่ยังไงครับหนูมาใช่ยังไงตีมันก็ดับมันแล้วเอาเลยดับมึงหน่อยกันดับมึงคือดับกูนี่แหละขโมยดับเพื่อนจะมายิงดับดับกันแรงOur ally is under attack. Unit ready. Yep. Unit ready. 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 Unit ready.Getting in range. Unit ready. เพราะกูโดนคำนี้ตอนวันไหนทุกกูจะหยุดงานวันอาทิตย์แล้วมีลูกค้ามาแล้วเขาบอกว่าเอ้าหยุดงานทำไมอ่ะแบบเนี้ยประมาณกูก็ไม่เข้าใจว่าคือเป็นกูก็เหนื่อยเป็นนะ Training. Unit ready.กูไม่รู้ว่าบริษัทเขามีงานหรือเปล่าอันนี้กูไม่รู้นะมีA warrior has become stronger. Unit ready. Okay, but then I rest. Where's that food you promised? All right.A warrior has become stronger. Building. Yep. I'm going. A warrior has become stronger. ตะก่อนคุณแทบไม่ได้หยุดงานแต่เมื่อประมาณถ้า4ปีได้มั้ยน่าจะประมาณ4ปีอ่ะ4ปีที่แล้วคุณมาตั้งกฎเกณฑ์ว่ามันหยุดงานทุกวันอาทิตย์ดีกว่าเพราะว่าจะได้มีเวลาพักผ่อนบ้างคือแบบที่ทำงานติดต่อกันไปเรื่อยๆอ่ะมันจะเครียดนะA warrior has become stronger. Yes, warning, Iron Curtain activated. Don't push me. On hold. Kanzo. Building. On hold. Kanzo. Just wait till I get there. Where shall we strike? There, tragedy will come. Our building is finished. นึกถึงดาร์กอนไอเดนท่านเลยวะ Send them running. Getting in range. What? นี่building. ที่กูพูดถึงว่าทำไมดาร์กอนไอเดนท่านอ่ะมันมีมังกรตัวนึงมาเป็นเครื่องบินเลยอ่ะเขาถอดแบตเตอรี่ออกจากเป็นเครื่องบินเลยประมาณแบบถ้าเกิดมันยิงปืนหรือลูกกระสุนหรือมีไซด์ออกมาแม่งมันจะทำร้ายตัวเองไปด้วยกูก็ไม่เข้าใจวิธีจะเพื่ออะไรยิงก้อนเนื้อสมองตัวเองมาเหรอ A warrior has become stronger ใช่หรอ Unit ready A warrior has become stronger Our building is finished Where shall we strike A warrior has become stronger Where shall we strikeA warrior has fallen. A warrior has fallen. One.Beacon detected. Unit ready. ไอ้มิกก็ไม่ต่างกันคือพอเทสด้วยต่างกันคนเลือดเหลือหนึ่งกับคนเลือดเป็นแค่แค่เด็กคนเลือดเหลือหนึ่งตายอ่ะตัวนั้นก็ยิงไม่ต่างกัน A warrior has fallen.What's it gonna be? Unit ready. Yeah, I can't believe it. But I'm not bad.
ไปดูไปก่อนดิเกมมันดีนะแต่โปรมันระบาดนะเลยไม่ค่อยคือไฟเหรอทีมฟอร์เทสทีมฟอร์เทส2Unit ready. ต้องเล่นหมดแรงด้วยหมดแรงเก็บเร็วอะพวกเติมฝรั่งแบบคอสตอมอะไรเงี้ยระบบกันโปรจีนจัดอย่างเงี้ยหมดแรงโปรจีนบ้าโปรจีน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 A warrior has fallen. ก็อย่ากล้าพูดแล้วคนส่วนใหญ่ชอบเล่นหมวดธรรมดามากกว่าว่าไม่เจอโปรไงแล้วหมวดเตะกันได้ด้วยไง A warrior has fallen. A warrior has fallen. A warrior has fallen. ว่าที่นั่นหมวดเตะ A warrior has fallen. A warrior has fallen. ทำไมทำไมกูรู้สึกว่านึกถึงลุงสมัยก่อนเลยว่าทำไมทีมีถึงไม่มีคนเตะบ้างนิ้วมันทำไมนิ้วบ้างพังแล้วนิ้วนิ้วมันจะถามมาทีไม่ได้นิ้วมันมีคนเอากิ๊บชาร์จไประเบิดตรงข้างบนหลังคาบ้านมีเพื่อนบ้านเอาไงแล้วสมีทำแล้วสมีคิปเปอร์ชาร์ททำให้อย่างคาบ้านมึงหายเพื่อนจริงๆนะตอนนี้มันมี2คนแล้วที่มันมีพวกไอ้หอดมันมี2คนแล้วนะมีลิมากับเวเดอร์นะซึ่งมันก็ลองกูหาฮอร์ไฮดีไม่มามันอยากได้กูเลยหามันนั่นแหละBuilding. Fire upon. Where shall we strike? My own special brew. Two, me here. Try. Be the core of that. Not name me, sir. Our ally is under attack. ยังไม่ได้ไอ้แต่กูว่านะเราอยากมีนิวแบบจัดเป็นจัดแก๊งเซิร์ฟเวอร์วะคิดว่าจะดีมั้ยเป็นแก๊งในเซิร์ฟเวอร์แก๊งเลยเหรอเป็นแก๊งเซิร์ฟเวอร์ที่มันไม่ต้องมีระบบกันมากแต่ว่าจัดกิวนะจัดกิวไอ้กิวก็เหมือนเซิร์ฟไอ้นั่นไงทั่วไปเซิร์ฟไทยนั่นแหละไอเตอร์มันมีสร้างเกียร์พวกนี้เพียบเลยเติมมันเติมสร้างเองเลยเพียบไม่มีระบบเยี่ยงนั่นนี่สร้างเองเลยที่จะตายดีกว่าอ๋อโฮกันโซเลดกันนะเหมือนอ๋อคือเลดบ้านกิวอย่างเงี้ยเลดบ้านกิวBuilding. ถ้าเลทบ้านกิวประตูไม่ผ่านเราต้องเกมตัวเอี่ยขอชิบหมากำลังมาทีมีแล้วก็มีด้วยขวัญดาวตกมาเฮ้ยกูว่านะถ้าเกิดไม่มีบอกจริงๆแล้วแม่งถ้าเกิดกิวไม่สู้กันก็ไม่มีซึ่งไม่มีปืนใหญ่ซีซ่าออกมาแน่เลยเว้ยกูไม่ต้องแก้ Unit ready ตรงนี้ buildingOur building is finished. จริงๆมันไม่จำเป็นต้องทำยังไงก็ได้เว้ยแต่มันอยู่ที่ผิวมึงแล้วก็อยู่ที่หน้าผิวด้วยว่ามึงจะมียังไงงั้นแสดงว่าตรงกลางเซิร์ฟเวอร์นี่คือตรงแต่อะไรวะจุดเกิดอ่ะแม่งเป็นโซนไอ้กล่องเซิร์ฟเวอร์ขนาดใหญ่ไปเลยดีเซิร์ฟเพื่อนไม่ได้แล้วของกูแถมทุกอย่างก็สร้างไว้ที่เดียวกันหมดแล้วกูระเบิดกันมันเลยอ่ะ Unit ready. Repairing.
building is our job. On hold. Our building is finished. มินิเกมมินิบอลเกมมินิที่แบบว่าเรามาทุกเราก็ต้องหาของก่อนหาของแล้วก็ไปพอได้เวลาจำกัดได้ประมาณระยะหนึ่งเราก็โดนตัวตรงกันหรือเราเขาใช้มินิเกมเรดดี้เอียร์สไตรค์เรดดี้วีวิลนีดมอร์ไฟร์เจลลี่ดอนต์พุชมีออนโฮลด์แคนเซิลบิลดิ้ง ถ้าเกิดคุณจำไม่ผิดได้ไอ้เหี้ยสปายนี่คือไม่จะล่องหนเลยถาวรนะแต่ผมว่าจะล่องหนแล้วก็ต่อเมื่อมันมีรายการหนึ่งเป็นรายการสีเหลืองซึ่งรออยู่ในนี้จะล่องหมดตลอดได้ถ้าเกิดแต่ถ้าเกิดคุณจำไม่ผิดมันเป็นบัตอินคือบัตอินไม่จะล่องหนแบบถาวรเจ็ดอันนี้เกิดอันนี้มันเป็นบัตอินคือบัตอินไม่จะล่องหนผมแบบถาวรเจ็ดอันนี้เกิดอันนี้มันเป็นบัตอินคือบัตอินไม่จะล่องหนแบบถาวรเจ็ดอันนี้เกิดอันนี้มันเป็นบัตอินคือบัตอินไม่จะล่องหนแบบ
คือเขาทำไม่ได้มั้งเขาทำไม่เป็นมั้งแต่ได้ในเดียวกันปิดล็อกไม่มันมีปิดล็อกส่วนหลังส่วนหน้าใช่ส่วนหลังคือมันตายแต่สไนเปอร์ควรแก้อย่างหนึ่งคือสไนเปอร์เนี่ยถ้าใครที่ติดขอแก้มันจะดูจังเว้ยคือสไนเปอร์ที่ขวาลิงหัวเข้าดาเมจ150โคตรเหี้ยเลยไม่ต้องคูลดาวน์เว้ยไม่ต้องชาร์จเลยปฏิการชาร์จหนึ่งปฏิการชาร์จเต็มดาเมจ450เฮฟวี่โดนดาวน์เลยตายได้ระดับเดียวโคตรเหี้ย I am waiting lightning bombA warrior has fallen. แล้วก็แพ้โดนพวกโดนบุกเร็วเส้นเดโมแมนเนี่ยเดโมแมนบุกเร็วโซเดอร์สเกาต์ไพโรไพโรช้าถ้าไพโรไพโรเร็วอัพเดตไปเจ็ดแท็กไพโรไปเจ็ดแท็กแล้วนะจะเกิดเกม A warrior has fallen. ไม่ใช่ก่อนที่จะมันเนี่ยเว้ยแต่เราไปอัพเดตนะคอนโวดแข่งว่าจะเอาอัพเดตแล้วก่อนเฮฟวี่หรือไพโรคนเลือกไพโร A warrior has fallen. A warrior has become strongerเร็วอยู่แล้วพุ่งได้สองรอบแต่ต้องช้าหน่อย A warrior has fallen A warrior has become stronger เราก็ใส่เข้า A warrior has fallen เมื่อก่อนไทโรแพ็กเก่านี่มีขายหนึ่งก็ได้ช้าหน่อยโดนแทงมันไม่กล้าอยู่ที่ซ้ายอาวุธมันเป็นแบบเร็วเกินเพราะสเปลเขาเรียกว่าสปายเค้กไงเขาเรียกว่าสปายดีเค้ก Unit ready On hold Kanzo building นั่นเรื่องปกติของไพโรใครเล่นไพโรใครก็ต้องทำแบบนั้นแหละติ๊กใส่เรื่อยๆอ๋อตรวจแมปไงเขาเรียกว่าการตรวจแมปไง Our building คือไพโรเล่นยากอยู่ที่ปืนมันต้องเข้าระยะตะกินอ่ะคือมันต้องเผาอ่ะอ๋อคือนี่เราก็คุยแล้วก็คุยไอ้นักรถคนนี้เนี่ยเป็นตัวที่ดีเนี่ยทำมันรถถังได้เลยกว่า Primary building selected Unit ready ก็ธรรมดาหมดแล้วแล้วก็สตูรี่มีเวิร์กแต่เขาใช้ทัพปืนธรรมดาเรเลเตอร์แทงก์ We will need more funds แล้วก็นี่ด้วย Cover 50 Power ปืนตับตรงนี้ก็ใช้บ่อยสุด A warrior has fallen อ๋อแบงเกอร์แบงเกอร์อ๋อแชทปืนที่ดีกว่าลูกซองฮิวดีกว่าลูกซองฮิวพร้อมบิลดิ้งเทรนนิ่ง A warrior has fallen Unit ready A warrior has fallen
Unit ready. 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 Unit ready.A warrior has fallen. Unit ready. Building. Unit ready. คนที่ได้ฟินเนี่ยส่วนใหญ่จะโดนด่าเรื่องดิสเพนเซอร์ส่วนใหญ่ผู้เทียนโดนด่าเพราะว่าคือมึงวางดิสเพนเซอร์ไม่ถูกจุดนะอันนี้อะไรคือโดนเหตุประจำเลยเม็ดหมอเม็ดหมอคือแค่ที่แบบนี้ได้ป่าววะที่ส่งทีมไปให้ดูเนี่ยUnit ready. On hold. A warrior has fallen. ตัวก็เหมือนจะคำแหละแต่เป็นเวอร์ชั่นไมค์คำแบบตัดต่อ A warrior has fallen. Unit ready. ไม่มีปืนเลยคือเป็นปืนมีแค่ปืนเดียวคือปืนธนูเนี่ย A warrior has become stronger. A warrior has fallen. A warrior has fallen.Unit ready. ตั้งแต่ตำแหน่งมึงก็ชิบหายอ่ะตำแหน่งถ้าเกิดมึงสร้างไกลเนี่ยแล้วมึงสร้างป้องกันไม่ดีนะเพราะว่ามึงหาจุดนี้ก็ขาดที่มันดีไงมันต้องมีเป็นพ่อเวรด้วยพ่อยานReinforcements ready. Unit ready. A warrior has fallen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 . On hold. Just cancel. Building. Unit ready.Getting in range. How glorious. ลงดันอยู่มีปัญหาคอมมูนิตี้มันด่ากันเองอย่างนี้อ่ะคุณเล่นซับหน่อยคุณเล่นคุณเล่นไต่ซับ Unable to comply. Building in progress. On hold. Building. An enemy has been sighted. Getting in range.A beacon has been placed. Unit ready. Be on watch for the enemy. We'll send them running. Moving carefully. Unit ready. Our building is finished. A warrior has fallen. เราหันหน้าไปทางเจ้าของเติมดูด้วยเจ้าของเติมเขาจะเปิดได้ยังไงอ่ะ Unit ready. Catch me if you can. Try to match my speed.Unit ready. Just close enough. Building. Unit ready. Just close enough. Where shall we strike?ไอ้แบงค์เนี่ยแม่ถ้าเกิดกูเอาเป็นกูเอาลูกเสือสองกิ้วพอแล้วกิ้วเพื่อนกิ้วเพื่อนมิโกะกับกิ้วพวกเราสองกิ้ว Our building is finished. Unit ready. Unit ready. Unit ready. Where shall we strike? Where shall we strike? A warrior has become stronger. A warrior has fallen. Unit ready. เตรียมนี่คือมันปั๊บเลยนะOur base is under attack. We will need more funds, General. Okay. A warrior has become stronger. Everyone, building is finished.
มดูที่จะต้องมีบ้างเลยนะยูนิตเรนยังไม่ได้ยังไม่คือไฟแต่แม่งเทปวันเทปวันเฮ้ยเฮ้ยใช่ป่ะวะอะไรกูพูดผิดป่ะวะเปทวินไอ้เหี้ยเปทวินเปเอทีเอไฟทูทีโอวินวีเอ็นเปทวินเปทวันเหี้ยอะไรวะขอโทษขอโทษเล่นยูนิตเรดดิ้งเล่นหนึ่ง The warrior has become stronger on hold reinforcements เหมือนมึงดูมึงทำกูเบื่อไว้ด้วยเพื่อนเปทวันเหี้ยอะไรเปทวันเลยกูก็ว่าอยู่ทำมันออกมันแปลกแปลกวะกูพูดเองกูยุ่งสุดแปลกแปลกเลยBuilding. Training. Building. A warrior has fallen. Unit ready. Building. A warrior has become stronger. มันก็ต้องไม่นี่ต้องจัดต้องจัดบาลานซ์ของคิวด้วยถ้าเกิดถ้าเกิดคิวมันจัดบาลานซ์ก็ไม่หนุกดิต้องจัดบาลานซ์ของคิวA warrior has fallen. Unit ready. What's that? What's that? A warrior has become stronger. A warrior has fallen. A warrior has become stronger. A warrior has fallen. Yep. Ready.คิวไหนประเด็นได้ก่อนคิวนั้นมีโอกาสชนะสูงเอ้ยหรือว่าจะปิดระบบเย็นดีไหมจะปิดประตูยูนิตเรดดิ้ A warrior has fallen steady unit ready you got something for you unit ready ก็เป็นUSC ธรรมดาทั้งสอง USCไม่ลันธรรมดาเลย A warrior has fallen A warrior has fallen Unit ready Airstrike ready A warrior has fallen ถ้าแต่จริงจะเล่นแต่ว่าปกติก็ได้นะ A warrior has fallen A warrior has become strongerA warrior has fallen. อยากพูดจริงๆแล้วไอ้ยูนิคอร์ดเป็นข้างหนึ่งแต่เมื่อไหร่คนนั้นก็ได้ได้หมดเล่นได้หมด We are victorious. Player defeated. Real. ออกมาเลย